दुलाने कर तो काम పక్కన పెట్టు. ఆన్లైనా షాప్లోనా? షాప్లో కొన్నారా ఆన్లైన్లో కొన్నారా? ఆన్లైన్. ఏది బెటర్? ఏం తేడా ఉందా షాప్కి ఆన్లైన్కి? షాప్ తీసుకున్నా. రాజీవంలో సామ్సంగ్ రాజీవంలో చూడండి సార్, ఇది ఐస్ ఫామ్. ఇట్లా తీసి దీంట్లో నీళ్ళు వేసుకోవాలి. నీళ్ళు వేసుకుని సేమ్ పెట్టాలి. ఇది తీయకూడదు, ఇట్లా రూమ్ వేస్తే దీంట్లో వచ్చేస్తారు. ఓకే, దీంట్లో తీసుకోవాలి ఐస్ ఫామ్. ఇక్కడ మాంసం అట్లా పెట్టుకోవచ్చు. ఇది ఫ్రీజర్ బాక్స్. ఇది చూసుకుంటా. ఇది ఫ్రీజర్ బాక్స్. ఓకే, ఫ్రీజర్ బాక్స్. చిన్న ఫ్రిడ్జ్ ఉంది కదా, సేమ్ అట్లా ఇది ఫ్రీజర్ బాక్స్. పైన రాదు లైటింగ్, కింద వస్తుంది లైటింగ్. ఓకే, పైన లైటింగ్ ఉన్నదా? పైన దీంట్లో కూరగాయలు అట్లా వేసుకోవచ్చు సార్. దీంట్లో గుడ్డులు, ఇక్కడ ఫిష్లు వేసుకోవచ్చు. ఫిష్. ఫిష్. ఓకే, చూడండి, ఇది ఫ్రీజర్ పైది, ఇది ఫ్రిడ్జ్ కిందది. ఇది చూడండి, 19 అంటే నార్మల్, 21 అంటే ఇంకా ఎక్కువ, 23 అంటే ఇంకా ఎక్కువ వస్తుంది కూలింగ్. కూల్ అవుతుంది. మాకు అవసరంలే 19 పెట్టుకోవచ్చు. ఎంత కింద వస్తుంది తక్కువ వస్తుంది, పైకి పోతే ఎక్కువ వస్తుంది కూలింగ్ ఎక్కువ వస్తుంది. మాకు నార్మల్ ఉండాలి. ఇది ఫ్రీజర్. ఇది ఫ్రిడ్జ్ 2 అంటే ఎక్కువ, 1 అంటే ఇంకా ఎక్కువ, 7 అంటే కొంచెం తక్కువ, 5 ఇంకా కొంచెం తక్కువ, 3 నార్మల్, 19 అబౌట్ 3 నార్మల్ ఉండాలి. పైకి పోయి చల్లగా అవుతాయి, కిందికి పోయి వేరే అవుతాయి అంతే. ఇప్పుడు మధ్యలో ఏంది 3 సెకండ్స్ చెప్తా సార్ మొత్తం. ఇప్పుడు చూడండి, ఇది ఫ్రిడ్జ్ లాగా అయిపోవాలా అంటే మనకు ఇది 3 సెకండ్ ఇట్లా పట్టుకోవాలా మొత్తం పైన కూడా. ఇక్కడ వెలుగు వచ్చింది కదా, లైట్ వచ్చింది కదా. ఇప్పుడు ఇది ఫ్రిడ్జ్ అయిపోయింది. ఫ్రీజర్లే, ఓన్లీ ఫ్రిడ్జ్. ఇది మాకు అవసరంలే, తీసుకోవచ్చు. 3 సెకండ్ పెట్టుకోవాలి మనం. ఇప్పుడు పైన ఫ్రీజర్, కింద ఫ్రిడ్జ్ అంతే. ఇది సేమ్ అంతే. ఇది 3 సెకండ్ ఇట్లా పట్టుకుంటే లైట్ పడిందా. ఇది ఎట్లా అంటే ఇప్పుడు దీంట్లో ఏమైనా ఎక్కువ సామాన్లు పెట్టి ఉన్నామో అప్పుడు చెడిపోలాగా నార్మల్గా ఉంటుంది మనకి. అవసరంలే, బ్యాక్ చేసుకోవచ్చు. చెడిపోకుండా ఉండాలి అంటే ఎక్కువ కూల్ వస్తుంది కింద అది పెడితే, అందుకోసము పవర్ఫుల్ అది. ఇప్పుడు చూడండి, ఈ మధ్యలో ఏమంటే ఇప్పుడు మేము ఫంక్షన్కి పోతున్నాము, ఒక 2 days 3 days రాము. దీంట్లో లెగసి ఉంటుంది, ఫిష్, మాంసము, కూరగాయలు అట్లా ఉంటుంది. మా ఊరికి పోతున్నాము, ఒక 2 days 3 days రాము. అప్పుడు ఏం చేయాలంటే ఇది ఉంది కదా, 3 సెకండ్ ఇట్లా పట్టుకోవాలి. దీంట్లో వచ్చేస్తుంది. నార్మల్గా ఉంటుంది. మీరు ఎన్ని రోజులు అంటే అన్ని రోజులు పోయి వచ్చేచ్చు. దీంట్లో ఇప్పుడు మాంసం పెట్టి ఉంటాము, కట్టదు, నార్మల్గా ఫ్రెష్గా ఉంటుంది. దీంట్లో కూరగాయలు అట్లా పెట్టి ఉంటారు, టమాటో కాయలు అంటే గడ్డ కట్టేసి ఉండిపోతాయి. అట్లా అంటే నార్మల్ ఉంటుంది మనం. అవసరంలే, వచ్చేసాము, మళ్ళీ 3 సెకండ్ పెట్టుకోవాలి, వెళ్ళిపోతుంది నార్మల్. ఇప్పుడు మనకు ఐస్ క్యూబ్స్ కావాలా? ఓకే, ఫాస్ట్గా కావాలంటే ఎంతసేపు పడుతుంది? అంటే మేము టైం పెట్టుకోవాలి. ఇప్పుడు చూడండి, మాకు ఎక్కువ కావాలంటే మనకు మధ్యలో ఉంది కదా, ఇది అంటే ఇది ఇట్లా పట్టుకోవాలి గట్టిగా. దీని లైట్ ఉంది చూడండి, ఇది ఉంది కదా, ఫ్రిడ్జ్ లాగా అయిపోయింది కదా, ఎక్కువ వస్తుంది మనకు కూలింగ్. టోటల్ ఫ్రిడ్జ్ అయింది కదా, ఎక్కువ వస్తుంది. ఇది లైట్ ఉంది కదా, ఎక్కువ వస్తుంది మనకు పైన, ఎక్కువ కూలింగ్. దీనికోసమే. ఓకే, అది దీనికోసం. ఇది దీని అనుకో, ఇది పవర్. ఇది బ్యాక్ చేసుకోవచ్చు. ఓకే, అది నొక్కితే పవర్ అబ్బా రెండిట్లో. అది ఎందుకు ఇస్తారంటే సింబల్ మీరు చెప్తున్నారు కదా, ఐస్ పామ్ కావాలా మనకు పెట్టుకోవచ్చు. లే మనకు వద్దు అట్లా ఉండి కూడా ఒక గంటలో గంటన్నర మామూలుగా ఫాస్ట్ కావాలంటే ఎంతసేపు పడుతుంది? ఒక హాఫ్ అన్ అవర్. ఇది పెడితే ఎక్కువ కంప్రెసర్ రన్నింగ్ అవుతుంది, కూలింగ్ ఎక్కువ వచ్చేస్తుంది అంతే సార్.